매일 아침 우리를 깨우는 알람 시계. 근데 이게 원래는 공장 노동자를 깨우기 위해 만들어졌다는 사실 아시나요? 산업혁명 이전까지만 해도 사람들은 닭울음이나 교회 종소리에 맞춰 일어났습니다. 그런데 18에서 19세기 공장이 생기고 정확한 시간에 출근이 중요해지자 문제가 생겼죠. 그래서 영국과 아일랜드에는 노커어업이라는 직업이 등장합니다. 이 사람들은 이른 아침마다 집집마다 다니며 긴 막대로 창문을 두드려 노동자들을 깨워줬습니다. 하지만 공장이 늘어나면서 사람마다 깨워주긴 너무 비효율적이었죠. 그래서 등장한 게 바로 알람 기능이 있는 시계. 누군가 깨워주지 않아도 기계가 대신 시간을 알려주는 거죠. 알람 시계는 그냥 아침잠 깨우는 도구가 아니라 산업혁명과 함께 태어난 공장시대의 산물이었다. 이게 왜 진짜죠?